바다에 비친 신음소리가 저주를 부르고 검은 그림자들이 창문 틈으로 눈을 던져 다 도망쳐 밤마다 스며있는 음습한 이 기운 바로 그녀의 긴 그림자 레베카 지금 어디 있든 멈출 수 없네 심장 소리 들려와 바람이 부르는 그 노래 레베카 나의 레베카 어서 돌아와 여기 맨들리러 레베카 아니 아니야 어디 갔어요 아니야 와. 예, 잘한다. 멋있어. 저희도 이 곡을 풀로 처음 들어왔어요. 맞아. 내려가고 싶어요, 여러분. 죄송합니다. 근데 그 아냐는 언제 나오는 거예요? 뒤에 이희분이 아냐 그녀 하면서 이제 그 하는 같이 절규하는 장면이 있어요. 예. 예, 그래요. 너무 멋있어. 박수 한 번만.